안녕하세요, K프로입니다. 이번 시간은 모닥불 피는 방법 두 가지 대해서 알아보도록 하겠습니다. 바텀업 방식이고요, 탑다운 방식입니다. 두 가지 차이점은 뭐냐면 불이 아래에서 위로 올라가는 거고요. 이 방식은 위에서 불이 아래로 내려가는 방식입니다. 가장 큰 차이점은 바텀업은 굉장히 연기가 많이 나죠. 우리가 일반적으로 토치질을 하거나 척화제를 써서 이 아래쪽에서 위로 불을 붙이면 연기가 많이 난다는 걸 대부분 알고 계실 거예요. 탑다운 방식은 일정한 화력으로 쭉 타 내려갑니다. 대신에 쌓는 방식에 약간 차이가 있어요. 바텀업 방식은 그냥 일반적으로 쌓는 방식으로 쌓으시면 돼요. 지그재그로 쌓아주시고 밑에다 척화제나 토치로 불을 붙이시면 되고요. 탑다운 방식은 나무가 위로 올라갈수록 얇아집니다. 가장 두꺼운 거, 중간, 얇은 거 이렇게 올라가고요. 지금 저 같은 경우에는 판매하는 이 장작을 반으로 쪼개서 위쪽에 깔아놨습니다. 그리고 이렇게 여기다 척화제를 배치했고요. 이 바텀업 방식은 일반적으로 불을 붙이는 방법, 요 밑에다가 척화제를 배치를 했어요. 자, 이 상태에서 불을 붙였을 때, 척화제에 불을 붙였을 때 어떻게 차이가 있고 화력은 어떻게 차이가 나는지 한번 살펴보도록 하겠습니다. 갑니다. 자, 탑다운 방식에 불을 붙여줬고요. 바텀업 방식, 아래에서 위로 올라가는 방식에 불을 붙여주도록 하겠습니다. 바텀업 방식 왼쪽에 있는 것과 탑다운 방식 오른쪽에 있는 방식에서 연기가 나는 양이 확연히 구분이 되실 거예요. 자, 왼쪽처럼 바텀업 방식으로 불을 붙이면 연기가 굉장히 많이 나고 화력이 갑자기 불이 붙으면서 확 세지다가 쑥 사그러들죠. 근데 오른쪽 방식은 저 척화제가 타면 다 타고 나면 아마 연기가 거의 나지 않을 겁니다. 위에 얇은 나무들에 먼저 불이 붙은 다음에 점점 아래로 붙어서 이렇게 불이 번져서 내려오는 거죠. 자, 계속 지켜보도록 하겠습니다. 자, 이제 5분 정도가 지났습니다. 바텀업 방식 아래에서 위로 불을 붙여준 것은 이제 거의 다 불이 붙어서 연기가 아까보다 많이 줄었죠. 그리고 탑다운 방식은 연기가 여전히 안 나고요. 위에서 아래로 불이 번지면서 일정한 화력을 유지하면서 쭉 다 내려갈 겁니다. 얘는 이제 미쳤어요. 이제 화력이 어마어마하게 세지고 있어요. 전체 불이 다 붙었거든. 지켜보도록 하겠습니다. 앉아있어. 소리 내지 말고 앉아있어. 저 구경해. 보기만 할 거야. 소희야, 걷는 소리도 들어가. 앉아있어 줘. 부탁이야. 소희 들어가서 좀 놀다 나오면 안 돼? V 하면서 지나가 봐. 아, 빨리 해줘. 응. 여기 앞으로 와봐. 옆으로 지나가. 한번 쑥 지나가. 카메라 보면서. 에이. 자, 이제 거의 막바지인데 지금 50여 분이 지났습니다. 이 상태에서 두 가지 방식에 대해서 한번 정리를 해보도록 할게요. 바텀업 방식은 처음에 불을 붙일 때 연기가 굉장히 많이 나고 화력이 확 세졌다가 지금처럼 똑같은 시간에 수시되고요. 탑다운 방식은 위에서 불이 점점점 붙어서 밑으로 내려오는데 이때 연기가 거의 나지 않고 화력이 비교적 일정하다. 지속력도 얘가 더 오래 간다. 두 가지 방법 적정한 때에 사용하시면 좋을 것 같습니다. 이상 K프로였습니다.